ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ Snow White Channel ကနေပြီးတော့ပရိသတ်တွေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ခင်ဗျဒီကနေ့မှာကျွန်တော်ရဲ့ Channel လေးကနေတင်ဆက်ပေးသားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူအကဆော်ရေးသားထားတဲ့စုံထီးကြီးဥပဒါနဲ့ကပားနိုင်ပါတိုင်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတော့တင်ဆက်ပြရတွေကိုသိနိုင်အောင်လို့ဘေးလာကမြို့တီဘဲလေးကိုလည်းနှိပ်ချပေးကြပါဦးဗျကဲဒါဆိုရင်တော့ဒီဆန်းမှုလေးကိုစားလိုက်ကြရအောင်ဗျ။တုံးချင်းရလေတမျိုးဗျ။ခီးသွားတော့မယ်ဆိုရင်အိမ်မပြောတာဘာအကျင့်မဲမသိပါဘူးဗျ။ညာတော့ကကြောက်ရင်ရှင်လာလာပြီးအလက်ကောင်ရဲ့ခေါ်တန်းကိုကြားလိုက်ရတော့ပူဆိုးသွားတော့ဗျ။ဒီကြားတဲ့လက်ကောင်ကကဲပါအောင်လို့ပြောသွားသေးရဆိုတော့ဘာများဖြစ်နေမလဲဆိုတဲ့အစွန်းရည်စိတ်ကပူလာခဲ့တယ်။အလက်ကောင်ဘာများဖြစ်နေမလဲဆိုတဲ့အတွေးနဲ့တောင်တွေးလိုက်မြောက်တွေးလိုက်နဲ့ကျဦးတုံတော်မှာအိယာတွေကနေထားလိုက်မိရော်လေအိမပြော်တော့မဲ့အတူတူမနှက်စာလေးစားပြီးတော့အဝတ်စားလဲနေတဲ့အချိန်မှာလေရောင်းဦးကျောင်းကအုံမောင်းတယ်ကြားလိုက်ရတယ်ဗျာတကြီကြီးနဲ့မောင်းလာတဲ့လဲတန်ကိုကြားလိုက်ရတော့မှအကြီးကောင်ဖြစ်မယ်ဆိုပြီးတော့ကျုံနဲ့အိမ်တကားကိုတေးချတော့ခဲ့ပြီးအိမ်ပေါ်ကနေဆင်းလိုက်တယ်ခြေနဲ့အတိုင်းပါပဲဗျာကျုပ်ချန်ရှိကထွက်လိုက်တော့အကြီးကောင်ရဲ့လေကကျုပ်ဝန်သားရောက်လာတာပါပဲဟာဥပဒါကဝရိယကောင်းလာကြည်လားဗျာဒီလိုပါပဲကွာညာအိမ်ပြောလို့မနဲ့စောစောနိုးနေရဆိုပါတော့ကျုပ်လည်းလဲနောက်မိပေါ်တက်လိုက်တော့အကြီးကောင်ကလဲကိုမောင်းပါရောဗျာအကြီးကောင်ကလဲမောင်းတဲ့နေရာမှာတော့တော်တော်ကျန်းသဗျာနွားရီကိုဒုံးတိုက်ပြီးလဲမောင်းတာများတယ်လဲကလည်းတကယ်မောင်းရင်မြန်နေဗျာဒီလိုနဲ့ရွာပင်ကိုမကြာခင်ရောက်သွားပါရောဗျာကျုပ်လည်းကုန်းဝါနေရဆိုတော့အကြီးကောင်နဲ့စကားပြောပြပါဦးအကြီးကောင်ကဇယက်တီအနာရောက်တော့မှဒါနဲ့ထူးဆန်းတာတခုပြောအောင်ပဲဥပဒါဥပဒါတော့ယုံမလားမသိဟေးဘာဖြစ်လို့လဲကွာညာအလက်ကောင်သေးကနာချောက်တယ်ဗျာကျုပ်ဖြစ်မျက်လုံးပြူးသွားပြီးတော့ဒီကနေ့တစ်ခေါနဲ့အွန်လိုင်းမိပါတယ်အကြီးကောင်ဆက်ပြီးတော့ဟုတ်တယ်ကျုပ်တို့အိမ်နေတော့အိမ်ရောက်မှာမှွေနောက်နေတာပဲဗျာအစတော့ကြောင်မွေရလို့လို့ခွေးပဲဝင်လာလို့ထင်တာဗျ။ဒါပေမဲ့အဲ့ဒီကောင်လေးဆိုရင်မောင်းထုတ်ရထွက်သွားမှာပဲရှင်ဗျ။အခုကဘလို့မောင်းမောင်းခဏပဲရပ်ပြီးတော့ပြန်ပြန်ပေါ်လာနေလို့ကျုံလေးရိုက်မယ်ဆိုပြီးတော့အိမ်ငယ်တော်မှာထောင်ထားတဲ့ဝင်းရင်တုတ်ကံပြီးဆင်းလာခဲ့တာ။အောက်ရောက်တော့မှလူတယောက်ဗျာ။မိဖို့ရဲ့ဝင်လိုက်ထွက်လိုက်လှုပ်နေတာ။ကျုံလေးဒီကောင်တခိုးတင်ပြီးတော့ရိုက်မယ်လို့ဒီလိုလှည့်ကြည့်တော့မှလက်ကောင်ပြည့်နေတယ်ဗျာ။မင်းဟာတေးစားလို့လားကွာမင်းရက်ဒီပါရီမူးပြီးတော့ငင်းနေတာမြင်နေရမလားမဟုတ်ပါဘူးဥပဒါရာကျုပ်မနေကြအရက်လည်းမတော့တာဥပဒါအမြဲပဲမလားအလေးရောက်နေတဲ့ဆိုပေမဲ့မှားစရာမရှိပါဘူးညာအလက်ကောင်မှအလက်ကောင်အစ်စ်ပါကျုပ်ညိုကျုပ်မှတ်မိပါရဲ့ကျုပ်နဲ့မျက်နှာချင်းစုံတော့ဒီကောင်ပျောက်သွားမှာတိမ်လို့လီလို့ပဲညာဟာတောက်ကျိုးနေဒါဆိုဘာရီဖြစ်နေပြီဒါကြောင့်ဥပဒါကိုအဖေကခေါ်လိုက်တာဗျာလက်ကောင်ကိုတွေးတည်နေရတာအခုမှမဟုတ်ရံပယံကတွေးနေရတာကိုရကအမေကထမင်းထားချဖို့မနဲ့စိုးရီထားတော့ရေသုံးတဲ့နာမှာလက်ကောင်ကလက်ကြီးပိုက်ပြီးရက်ကြည့်နေရတယ်ဗျာအမေလန်းခေါ်တော့ပျောက်သွားတယ်တဲ့အမေလည်းကြောက်တာထဲသူ့သားကိုတနာပြီးငိုတော့ပါဗျာအကြီးကောင်ကလမ်းမေးဆင်းသွားတဲ့နွားရီကိုငောင်းရင်းနဲ့တခါအငယ်မနေ့ရောက်လဲအိမ်ကောင်သွားရင်းနဲ့တွေ့တယ်ငယ်ရောလဲလေတဲကအပြင်ရွာဝင်နာမှာတွေ့လိုက်ကြတယ်ဗျာကျုပ်တို့ဘလောက်ပြောပြောအဖေကတော့မယုံဘူးဗျာမနေ့ကမနက်ကမှအဖေကယုံသွားတာတကြီးကဘလို့တွေ့လို့လဲကွာညတရင်တို့အပေါ်ထားတော့အိမ်သားရှိနာငိုတန်းကြီးကြားနေပြီဗျာဒါနဲ့အိမ်သားတကားဖွင့်ကြီးတော့အလက်ကောင်ကကြော်ပြီးပြီးငိုနေတဲ့အဲ့ဒီတော့မှအဖေလေးယုံသွားတာဒါကြောင့်ဥပဒါကိုခေါ်ခိုင်းလိုက်တာအစတော့ဥပဒါကိုကြည်ခိုင်းလို့ပဲအလက်ကောင်များတရေဖြစ်နေလားဆိုပြီးဟာတော့ခွေအလက်ကောင်ကဘလို့လုပ်ပြီးတော့တရေဖြစ်မှာလဲဥမသာပဲစဉ်းစားကြည့်ဗျာဒီလိုမျိုးချောင်းလက်နေနိုင်နေဆိုတာတည်သွားလို့မလားအလက်ကောင်ကရံကောင်မှာတည်သွားပြီးတော့ရွာကိုဆွဲလန်းစိတ်နဲ့ကျုပ်တို့အိမ်မှာလာချောင်းလက်နေအောင်ဖြစ်နိုင်အောင်လားကျုပ်လည်းတွေ့သွားတော့ရေဗျာအေးတကယ်တော့ဟာလေညအလက်ကောင်ကိုတွေးလိုက်ရတယ်ကွာဗျာဥမသာကိုလည်းလာချောက်တယ်လားချောက်တယ်တော့မဟုတ်ပါဘူးကွာညငါချန်ဝင်လာတယ်ကွာချန်နဲ့ဝင်မရလို့ချင်တယ်ချန်မေကနေငါ့ကိုလာအောင်ခေါ်ရင်သူ့ကိုကဲပါအောင်လို့ပေါ်တယ်ကွာ
งาท่าจีอะไรบ้ามาไม่ใช่หรอตีได้ส่วนนอแล้วก็เราเท่าข้าด้วยนี่วิลามาตีบ่าวกว่าเท่าข้าก็ด้วยอย่างตีวิวิลามาตีบ่าวกูบ้าได้ยังพี่ยารอแล้วก็เดี๋ยวยิ้มวิวิลาส่งแกอเมียวิลาเราไปเจอแม่แม่อเมียกูที่แล้วก็ตีด้วยวิสุราแล้วมาแข่งดีตีเอ็งเจ้าได้ตีเอ็งสูบิโอแกนดีกันมาเจ้าลูกไม่ยากดีบ่าวกว่า งาสิ่งยาโรแล้วก็มาตีดีบ้างกว่าฮะว่าอะไรถ้าสูดูเช่นนั้นแล้วก็ไปดูดูวิ่งตุ้มยาวอยู่ไล่เท่าไหร่มาเลยเปล่ามาตีไปดูลงไล่ยาวเลยสุดละปลาล็อกก็มาสีเอกว่าดูดีเอาก็เส้นยาสองชิ้นมาตุ้ยเส้นก็ทับทับไปอยู่ตุ้ยส่วนนั้นเนี่ยยาวเลยมาตัวบ่ได้ยาวอยู่สูดูละอะไรจ้าอะไรจ้าบูดาวก็แต่ข้ามารู้มาเจอหูถ้าสูแล้วก็มาตีดูอ่ะ ไม่เปล่าตลอดเชื่อบาสิโลสูดาวยามาเป็นจีกันยาที่โลนี่เจ้าดูเนี่ยเข้มยังไงคือสักแค่ไหนยังไงถ้าเนี่ยท่านเป็นเจ้าที่มีที่กาซิยาเลยยังกาซิบิโอไอ้มิวการ์ดยังงงงสงสัยเนี่ยสงสัยท้าวสังสียาหรอปะน่าจะยังงงยาเจ้าที่ส่วนแรงมาเตยเนี่ยต้นยาที่จ้าทำยังยังงงยาท้าก็มันเนี่ยสงสัยจังมันโอ้ยาท้าบอกว่าเส้นไรจ๊ะมันเนี่ยช่องไหนเราไปสิดีเดียว กูได้ลูกคนนี้ยามาเสียนไรจ้ะกูได้สาวก็เน้นๆน้อยที่หัวผู้หญิงมาตีเน้นเอาอีจ้าเนี่ยบ้างอยู่ที่สุดเลยได้ลูรีกันเลยเชื่อแค่นี้ยามไปบ้างจะถามว่าเส้นไหนขี้เดรีก็เส้นยังไงทวีอพยพงูยาวเดชโซยเมย์ลูรีพีลาจารีบ้างลูตัวลี่ยาวก็เจ้ากูลาบีวันใช่ไปทำเลยที่เป็นเอาไหมนี่ว่าสิว่ามาหาเราบ้างงั้นมาทำงานเลี้ยงชาวต่างประเทศ ฮะยังก็ไม่ว่าเสียอีรู้อยู่ว่าเดิมบ่ผู้ใหญ่เจ๊ยี่เลี้ยงชาวไทยเสียอีตัวเดียวนี่อยู่ชอบกูต้องเลี้ยงเราเสียอย่างเลยไหมเจ้าลีบินเนี่ยรับผู้บ้านเนี่ยก็มาอยู่มาลีเจเลยวะลีบินสิว่ามึงเอาหรอวะแล้วลูกเดียวก็เสียใจแล้วพี่อ๋อเสียลีบินก็เสียดีเลยเสียเยอะต้องมีงานมาละก็มาอยู่กับสิบเบบี เจ้ากูเตรียมไว้ส่วนนี้จ้าเลยเนี่ยเจ้าเลยตัวละกันนี่เสียวเสียวพี่ยาวเลยเนี่ยจารามาเลี้ยงแต่มาโตไม่ต้องมาเรียกเจ้าเล่ากันนี่อับดีได้หลายชาติยาเจ้าพี่อะไรลุยลุยไปเจ้าหนี้ยาวเลยเนี่ยตัวละกันเราจีจีมามาป้าเจ้าอับปูมามาป้าเบาเรื่อยจะเล่าเงี้ยแล้วส่วนจะเล่าเงี้ยไปป้าเราเนี่ยก็ยังเล่าเรื่องฟังกับไปดูบ่โอ้ลุยก็เจ้าเจ้านั่นแหละเนี่ยบูดายก็หนี้ช่วยไล่เจ้าเจ้าอยู่ที่ยาวเนี่ยใจมีไหม ทีนี้ว่าเจ้ากูจีบอยู่เฮ้ยพ่อแล้วมึงไปดูตัวเนี่ยก็ยังมีเสียงเบาเลยเจ้าเลี้ยดีลุงเอ๋กูจีเนี่ยเจ้ามาหมายมองยังดีลุงเอ๋ก็เจ้ากูไปเล่าดูเลยมันตีบุษโสเลยจีเนี่ยจีบีเสียชาวตัวอะไรเปล่าลุงเอ๋ก็รอลุงเอ๋มาไปเปล่าแต่ก็นั่นเสียเราไปเชี่ยวแม่ที่นี่บอกว่าเสียงยี่พี่กูเอาก็ไปสู้ยากกว่าสิวิชาเลยเลยเอ๋จะลงกูเลยสรุปตายท่าดีเนี่ย กูได้เชี่ยวดอกการีรุยยาทานะด้วยเหรอเก๋จีเมนายทำเป็นเสียงดอกดีว่าลาบยากาลที่น้ากาลูดีอากาลักเข้าดีวิโยออนี่เดียบยาแล้วลูดีอากาลเลยดีบ้ากับกามายุเลนเซมันไรเนาะยังเก่งมากจ้าองลาบยาฮอริบ้ากูลาบยาดีลูรีโกจีบีเจ้าทูเซนตัวเลยเนาะจานนี้จะจีบีไรเดียไรสารีโอเพียงวิจิยาเลย เท่าเจ้าสุภาพเท่าเจ้าเป็นหน้าบ้าเลยเจ้าเลี้ยงการีน่าหัวแก่เกเรการ่ามาอ่อนเยลูกจีไรเนี่ยเฮ้ยดิเงี้ยจีก้าไหนงาสุรานี่ล่ะไหนงาบ่หูบายจีก้าสู้งาเรกาลูกคอเรียบยาไว้ยาไปท้าจันทร์เลยเจ้าเลี้ยงเจ้าเลี้ยงเทกันงาเรลิซาซาเวลีกูพี่อะไรบีอ่ะคอรีนี่เอากูบ้าไปตั้งเงี้ยฮะ ไว้ตัวไม่เนี่ยดีอะไรเว้ยเนี่ยเหรอไอ้เนี่ยกูตัวเองเปล่าไปยังเลี้ยงง่ายเนี่ยเราดูไปยังเลยไม่ไปยังแต่เราเวียงอาศัยมีวันไหนเปล่าจะนับยังไงอริยานี่ทวียอดแล้วมาอีกได้เช้าตอนไหนเปล่าการส่งยังไต่แดนนี่ตุยยามไหมไต่แดนนี่จะไปยังแดนไหนก็มาพยายามสุดตุยเลยอะไรสูรีพยาลูกคอยอริยพยาลามาเนี่ยมากูกางเกงเสียอริยกูกางกูเกี่ยวสูนาสีตัว อริกาเท่าจะมาสู้นาเนี่ยเจ้าเลี้ยงดีตัววิสุรามาสิ่งแต่ตายยาตัวเลยเนี่ย
Jesus bawa itu ni ye, apa Jesus dia mana? Jauh leh ikhlas itu sebab ia sertai lagi. Di luar sura leh yang orang sura lakukan tiada tu. Ani hari ni, di ni ye, lihat tak kau mahu bawa dia. Lukang sura leh si bawa dia. Allah orang lo tahu alunya, luar ini tu ya, ni mahal dia. Jauh leh sekarang ini lansia lalu Yesus lari dia. Jadi, kau di di jalan itu luar lampu lepau mahal. Jibong lu ini kuali wigo kain tarik lu, tu dia hari ni. Jauh leh Yesus lalu terus naik yau tuan apa? Ye bo kai nare mei ge li ya kha nge nge mei bia. Lo zong si la san na ni sa tau ni po. Jo tu si gu da ra me na ne. Bhai, ye dao mo la. Ye gwe, ye sa ra cha ne bhi gwe. Kama li ga ye bo gu cha na bhi yo, ta tu kwa li du kha gu yu lai di niya. Nao do ye bo ne ga ye bo kha bhi, pa yi tao ye si po ten ha re ye ge do ni po lao cha ba yo. Ao ga ni le kwa tku ne khan ha di ye. Li ga cha lao lao cha bhi yo, jo gu kha bhi ba yo niya. Jauh le tu yang biar kau lihat saya yang itu, lagu Isa doa apa ni? Isa zaman ni muda lagi tu, jiwika ini lagi apa? Doa ini cemil ni cene itu cengja doa apa ni? Moni ni cema jiwi ini tahu lagi ada kali mau biar ni? Jiru kau langsung orang tahu biar kelima kau jiwa lampir ini. Aku lu jiwi ini suyar le juga, kelima le atas siapa sih? Na kemas sih? Jiwu siapa? Matau me di bahasa gue. Gue ini biang kau bicara tua me alam ha. Kelima cegu orang dia. Hei bayi, ibu beung ni. Hei, siapa alam hati yang mau bula? Tua ni malu, siapa yang mau bula? Kelima ka kau ni beri kau ini. Tua ka bapa bayi ya, siapa yang mau bula? Di ke yang ni aje. Di ke di kah ma alam kaya lah, bapa masih bula. Kelima ka atayyuan ni malay hao ngau lai ngay lai ta piyom ni maane ya chow le kelima hao jiye ne. Pi suro le pi ya ra po. Kane yeo ap lao le. Kelima ka la ngaa jao chong piya piyo. Ngaa mu piya me. Chow piyan lea noa ra me ya. Kane ari kelima ko piyan ji piyo. He, yeo a le ngaa mu lao na. Taro ma takwa te no. Ngaa piya se piya su do yo po. Do ya ma ngaa piya su ni. Cho cha ku ya ne. จู่ๆก็ว่ากลิ่นมาดีจอดาโก้ตัวสั่นแล้วเพี้ยตัวนี่เนี่ยพอเราเบียวเนี่ยได้ไปแต่ยังไม่กูเนาะเชียงโก้แต่ยังกูเชียงยี่บุงอาบุเป็นยี่บีมาเป็นเนาะคลีสิกาชิวแล้วก็ลูกเต้าบาร์เรสูบีอ่ะออนไลน์มาเนาะโอ้ยมาไม่ยี่มาใช่เนี่ยลูกอ่ะจะมาอยู่ดีไหมจะมาออนไลน์ตัวดีอะไรไหมคลิ่นมาก็เชียงเลยเชียงชาวเจ้าดีเดียวเจ้าเลี้ยงเพื่อนน้ำมาเพี้ยเชียงนั่นเองเอ้ยวะ งามุบีปีโยมนะยี่ดูข้างามุสุระยังงูยามาจับบุหรี่เจ้าเล็กลีมาลีวุปสันบีวุไตโบจุนเอโกนายเลยจ้าไตโบจุนเอเจมาข้าวไล่เทท่าเรปสันลีแต่ยูอันมาไม่ใช่ยูมีอ่ะที่เราหมาเจ้าเล็กพี่อาตัวมีเจ้ามีอาชามามีลาสุบีโยโควิกเจียกเรโกไลเซนีมีดีปสันเท่าไรก็เป็นยาวตัวมันมาปีอยู่อ่ะเจ้าที่จะเส้นอะไรอยู่บูดายช่วยมา ดูเดียวเนี่ยใจมีอะไรกูเพียงแต่ที่อะไรเจ้าเอ๋ยเจ้าเนี่ยใจเด็ดเจ้าเอ๋ยเจ้าเนี่ยก็เป็นสันนิบุตรในตัวเราเนี่ยละคลีมาก็เจ้าก็ใส่มาชีดโลจีเนี่ยไปเลยเป็นสันนิบุตรไปเลยเป็นสันนิบุตรเป็นอาชามีเลยมาดีอยู่เจ้าพี่นี่เอาชีดีเปล่าคลีมาแต่ไม่จีเนี่ยเอาเลยถ้าเราบอกว่าใช่พอรีมาคลีมาลีซี่อาชีวะแล้วก็ลุยไปอยู่ต้องรีบไปเอเชีย อะไรเราพยองเองคลีมาลีกาตู้น้ากาเย็บงูชัดเท่าไรกี่เนี่ยเย็บงูเลยตอนเราเย็บเลยก็มากูแล้วที่ตัวเราเย็บเราลีกาเลยมีดีบ่จ้าบีตัดทุกข์ลีลีเลยเปลี่ยนเจ้ากูนี่ที่ข้าเจ้าตัวนี้มันนั่นมาแค่นี้อาการนี้เจ้าจ้าตาเปลี่ยนชั่วหน้าจ้าเลยเบี้ยงเลยว่าคลีโอไหนจะสิ้นเดือนดูลีเอาก็เจ้ากูวันไหนจ้าเลยเจ้าเย็บเจ้าบุรีกูเลยวันสวยจ้าเลยเนี่ยเจ้าเลี้ยงเอาเราบ่เฮ้ยเลย ไม่รู้พาลูกจ้าดิลูริกาเจ้ากูจีเน่ขมยาบีอาตากามีตีกันนี่เลยคลีเอาเนี่ยสูบีอ่ะนายจีเน่น่ะเก๋ตู้ยีบูบูพี่อันวิละพี่ยอยีบูบ่าวดาวเด็ดพี่ยอวิละคลีมาก็องูร้องหายไปบีอาอันนี้ดิลูริกาเจ้ากูโทรมาจีเม่ฮันนี่เก๋เหรอว่าจะเอาจีเน่ขมยาจ้าเลยมั้ง
Tiga malai itu ngaji banyak bila, mahal luar lor. Kami ada cakap jangan di mana. Cakap lepas saya masih ada usaha belu luar yang mesti ibu pilih dia. Di sini cakap orang cari luar itu di lain lor. Budak itu mah cakap ni tadi lor luar itu di lain dia. Eh, ni ngah budak itu mah wira itu apa? Di luar mana dia luar dia? Cakap di cari lor tulen apoga apiu, apoga pasu apia kau ni apa? Jaga luria gua tuh bi cecah meidwa ya lah, mana mah kau ni tu mah gua biar. Tiga orang kalau dilu mah dilu siapa? Hei, mana apa sampai ambil? Mahu bawa bayi ya, bayi lu mana ni mah? Jauh le tiga orang suruh tiga dua orang lu. Hei, mana apa ni? Mana mana siapa? Tiga orang apa sampai ambil? Alu mah jauh ni apa tu aja ni mah? Jilu ni kan, bahama ambil orang be, naik gulai be, kejure be orang be dia. Tiga jauh le tu orang lain me lalu, jangan lu tahu yang ni kelima dia, juga wang sui tajar dia. Hei tu, kenapa be mana? Jauh le amian be lagi macam ni dia, jangan ada abi media atau cipta orang ni tercep pot lagi. Kau siapa sih aku? Luai siapa sih aku? Luai sen? Cipta orang ni media ni tiada suai me. Jauh wang sui tajar le luai agong lo, naik gulai tu tajar dia. Mami ini naik senyum ke, terus go wentai le luai dia. Terus luai dua hari cima, jauh lekuna ke, pi dua hari tu naik go, pi lagi ke apa? Di luai ke, luai ni tadi si si le luai go, mami pi dia. Jauh le tu naik go ni selai lagi, tadi ke agak agak di luai cabi, luai ni ada mianyi dia. Rasa no tu naik pi lagi ni. Lanli gua so tak kuih ya, mah macam dia tuan lori. Lanli gua so ngah kari le show tuan lani jalan tu bilai show sekian ni apa dia? Cepi ya limian aku tak caci, bego lain ya mah aku mati ya. Lewe udah hu tuan lani jalan lanji gua cipi, cepat tak suci lari dia. Di lah ya lo, mana mana? Kau mati ya ni ya, kau maya pura ni ya, kau tiaw teh jauh ni ya sura, segala ni angin lari dia. Oh, jangan go. Lagi kau ini, mana mahu ngapa kaya bihak? Jauh leh jauh lagi oi. Amat lain biar ini no di dasi ni asi pelu. Jauh dia dek sumi nyari ku, jauh tak mahu tanya mahu ya. Jauh tu sumi mana? Di dalai saya bayar ni sih. Di dalai saya ni bayar ni sih esok. Kuat terus sih gua mati we, cuba lagi dulu. Pecah mana? Soi na, ubiak. Jangan kau rasa jauh ini nyari gua, tahu mah tahu lo, mah yah lo bau. Siapa yang pesan, kau faham apa yang mahuk nak dia? Kau ni jauh leh tiga, coba beri gua cara biar, lembih dini ama, tanya cara ni. Lalu jauh ini cara tiba gua coba biar, tiba gua lene cuci ni. Mesti ya terdua ini dia si biang kau kesan, naya gua itu biang kau biasan. Lalu tiba gua aika gua lene poyo ni, mesti poyo gua biang kau lagi, dah mesti. Arah meja pori be. Jauhlah ni pelau jam yang mesti yang pungi meja. Nau dah mak mama ni tay bungu pakau bungu kicin lagi. Besarga cina ni kau yang pergi ya kau ni yang aku elu elu jangan lagi. Lantau lantau ni yang aku jago kaji kaji ni jadi jangan apa. Kau ni yang banyak kemabe jauh sikit besar lalu pira ni juga kalah aku pihak kuda ni. Nau dah jago tui lagi dah mak tua tenor ni. Jauh le tu pujian ni, hei kau ni, lazeh, mengapa sih lazeh? Malau, malau. Tuah le pujian ni memang tu golong a tu le mianau ya. Nada tu cerau dia jauh sih gua telan je show lari. Tu mian naga ro, cerau tu ibian ni bau mian. Nai show ini jauh naga kau dekah kah ni jauh lari. Jauh le jauh dah cerah ni, di kau ni sabu gua piang ni ni out lagi. Nada di kau gua sabu kau ni cokai lagi yo. Hey, ah, doa dah apa? Tapi minyak tetap lu, siang gua tiap tetap. Minyak apa mana? Lungen kan dah uji biar tahun-tahun ini ni. Cepat habis aje, si pasan ni lepian juga. Jika ngah pasan terlalu tobi ni dia, jauh le pasan ni uji biar. Okay, minyak apa? Minyak apa ngah cakap minyak apa? Jauh sebogo selai jo, jika ni le dejure terapi dua orang dia. Kami jauh lebih cepat jauh lagi ya. Atau go lepas ke sini, kau ego lepas ke apa lagi ya? Saya show lah kira apa dia. Pasal sura, cakap barang mama hobi dia. Tapi me,
ตัวบาเชสีก็เปลี่ยนลาบูจาโรฉันเอาบาเรลุยอากูนี่ดูเรื่องมาถ้าจะเอาที่กองเป็นเหล่าบีบีน่าสนอเจ้าสีก็เปลี่ยนยาวลาบูเปล่ามาจ้างเงินแรงเลยก็มาพิอาเดสูตรีเลยยาวเลยพิอาก็เชื่อมยาบุญเท่านี้เนี่ยเลี้ยงเสร็จพิอาเดสูเปล่าเจ้าเทนอโฮลูดิอาแรงอยู่ในใจสูรีพิอาสูรับเชื่อไหมอะไรสูรีพิอาโก้เป็นอะไรก็มาจ้าบ้าวแล้วมาโก้ดูยี่ชาเรื่องแรงอากูตุยเลยยาวเปล่า ลายงานรีก็เพียวๆจีบีพิอาพิอาจีบีวะน่าจะมาอะไรลายงานกูพี่ยังก้าวลูกคอร์ตีลายงานรีการที่จะทำให้เลวรีอันนี้เจ้าเล่ก้าวหน้ามีเป้ากูพี่จะไหนจีก้าวอยากจะมาจีลายจ่อก้าวถ่ายนี่ลูกอาโน่ไม่เคยรีจีพี่นี่เดียวไม่เคยรีอะไรเจ้ากูพิอาซีซีเนี่ยวางจีนี่จ้าเลยก้าวสุยากาเจ้ากูโอ้โหรับไปให้ลุยเป็นอะไรกูพี่เดียวตัวนี้ เอาจ้าลีดีก็ชิการีเตะยามาเนี่ยเฮ้ยเฮ้ยนะฮะถ้าเจ้าหาจีนี่นะไม่ลีดีจีบาไปแล้วเจ้าเลยเชื่อเนี่ยก้าวผ่านที่เสียหลายจีไม่เคยรีวิวแต่ก้าวลงอยู่เจ้ากูหายใจเลยนะก้าวชิบากันนี่เปลี่ยนใจจอมาเจ้าจ้าลีดีกูดุยเลยยาดเนี่ยจีรามาเจ้าเลยตีเลยเดียวเนี่ยแล้วซาเตอร์ก้าวชิจันเนี่ยน่าจะงูเลี้ยงตั้งแต่กาบีเจ้าจ้าจะเชื่อไม่มาจะเชื่อตีจ้าหนาบู ก้าวยาวดอกสวยงามก้าวหาเจ้าเนี่ยเท่าเจ้าเนี่ยสูรีกูพิอาเชื่อเสพพิอาเลยเนี่ยจิโร่เนี่ยกายก็ตีเนี่ยทว่าเขียนรับบ่ก้าวก็กางลิ้นยาวก็เนียเพย์พิอาเนี่ยเจ้าเล่นเนียยากเหี้ยมารีทั้งหมดทั้งมีหลายหลายอย่างเพียงเพื่อกูเงี้ยจีนี่พี่เนี่ยยูพิอาสูรีอยากทำก็เจ้าก็จะจูเซนพี่นี่เนี่ยเพื่อกูจีไรจีไรลูรีกาลีก็ช่วยเช็คแค่เนียบาเบียบี กาซีลายง่ายลายเนี่ยหรือว่าเนเน่หรอง่ายก็ไม่เห็นเนี่ยแล้วเดี๋ยวนี้ยาวดรอมาลูดิเอาก็เจ้าบินาโกเวนตัวไรจ่อเจ้าเล่นแรมีเงาล้มเพื่อมีตัวนี้เงาล้มเพื่อจีไรจ่อลืมมาบุบี้แล้วจีเนี่ยเมื่อเราหน้าโชว์ตัวเป็นไงช่วยแล้วก็คดีดีเมเมลีดคือว่าเจ้าเนี่ยนะกูเต้นลาทุนเนี่ยแล้วก็รอเชียบี้เนี่ยวันที่เอ็มวีจะก่อนเนี่ยจูเร่ที่มาดูแลปงเซนแล้วก็รีบพาดูดันแล้วแม่ที่ยา เจ้าเล่มาตีมาตานี่จีนี่เนาะอะไรล่ะก็เจ้าได้ผมกูน่าพ่อเห็นอะไรแบบนี้เจ้าตัวไหนเจ้าแล้วก็เปลี่ยนสูตรตัวอะไรแบบนี้แล้วเทมาเลยตะคุกูโดนวิกายนอร์ไอ้ปู่มาไปเจ้าเล่มาเต็งอะไรไอ้ทางกูจะเชื่อจีได้หรอภาษาเนี่ยมันสีอยู่แบบนี้ฮะเฮ้ยงั้นมันจะดีไปยังกูนะเจ้าสีกันนี่แค่ชั่วๆทัดตัวนี่เลยแล้วกูแซงจีได้ไปยังเอามาตะคุกว่าตีเย่บ้านะเฮ้ยเดี๋ยว อาเป็นสองพี่ยังไม่เนาะมาห้อยเมงอาเจ้าดีไหมเจ้าเล่กูจีบีใส่เท่ากันนี่เปลี่ยนอะไรไปไหมแล้วก็ตีดาวอะไรไปไหมเปล่าลีเดียมาจะเช็ดแจ้งหน่อยแล้วเจ้าสีกูเปลี่ยนอะไรไปเจ้าได้ปูเนี่ยกูที่ไหนเดียวเจ้าเปลี่ยนจีโอไอ้ชาวเนี่ยมาเป็นสันนี่เปลี่ยนยังนี่ไปเอามาแล้วซาเตอร์ตะคู่อ่ะตีเอโก้วะเฮ้ยเดี๋ยวเมงอาที่เปล่าจ้ะที่เรามาตีเอโก้ลงมาโปลานี่เนี่ย แต่ยังก็คลีเดียเนี่ยจูบารีเพราะสกาวเขามัวมาแค่นี้อย่างเดียวแล้วดีก็รอซีจีแล้วดีอะไรดูดีก็ตีบ่มีบ่มีเอาตัวนั้นเป็นการีมาไม่ได้ก็รู้ชาวตัวนี้เจ้าเสียกับมาเจียนี่ลุงเงี้ยเอ็งยี่ยี่เป็นเอเชโก้แค่นี้ท่านี่เดียวพี่เอาเลยดีสู้เลยพี่เอาเปลี่ยนทวีความหมายตัวเลือกเทมาตะคุกุกพัดบ้าหมดอย่างเลยอะไรล่ะก็การเอาหน้ากูตัวตาพี่เอา การนำมาใช้ในลู่เดียวยันลอยเที่ยวตัวเองทำไมอ่ะลอยเที่ยวนี่เปลี่ยนเท่าไหร่แล้วมาหลานเนี่ยเจ้าเลยจะบอกอะไรบ้างล่ะสัตว์ตัวที่เรียกว่ากบไนท์เนี่ยกบไนท์สวยไหมที่จะไหนดังมาบูเพราะเราก็ได้ตีเด็กของยี่กูนี่เนี่ยลู่เรียกมันตีอย่างไหนนี่ได้บ้างเจ้าเนี่ยต้องงงจอแล้วก็ลู่ว่าเราแล้วมาช่วยเลือดสุดเพียงเวชาร์เลยบ้างแล้วก็รีลู่น้ากูตัวพี่เอ๋ตู้ช่วยเลือดสุกู แล้วก็ลีดีดีเนี่ยเอาไปอยู่สวยชั่วเลยเดี๋ยวนี้แล้วดีดีแล้วมาช่วยเลือดสมาชิกอยู่เจ้าเลยตัวเองก็จีไรเนี่ยเฮ้ยเมย์ล่ะเปลี่ยนท่าไรจ๊ะกูเปลี่ยนท่าไรจังวะตัวเองเมย์จ้าก็เจ้ากูพิจิตรเนี่ยมาเท้าท่าลุ่มยาวท่าสุดท่าไรดูพิจิตรเนาะท่าไรเป็นไปยังสุดมาเป็นไปยังใช่มาเนี่ยอะไรเป็นสิ่งที่จะมาเป็นยัง นี่เป็นไปยังไงล่ะกูน่ะมึงกูจะจีบเปลี่ยนไปละไม่ได้เลยอ่ะต้องใช้นี่เนี่ยตู้จีอ่ะนะเปลี่ยนไปจีบผมไม่เอาบ้าง
เจ้าชายเลือดฟ้ากับเจ้าสีกูเปลี่ยนเวลาเลยเจ้าบ่าวกูเฟ้ยไปจากไหนท่าเจ้ากับตัวเล็กกูใส่จีไรดอกตัวเล็กกับเจ้าเมียสีชีน่ามาแจ้งหน่อยเจ้าเล็กตัวเอกกูจะใส่จีไรเนี่ยเอามาเนี่ยลูกเมียสาวเมียเอาเล่าเช่นเดียวเฮ้ยล่ะเจ้าเล็กเมียสาวลีกูเมียสาวทูลาบีอ่ะมีลูกปูเจ้าลูกเชียวไล่จานเนี่ยตัวเด็กกูลูกต้องยินลาบีอ่ะก้าข้ามูบ่มาลูโลนี่ยาวไปเนี่ย แล้วเดี๋ยวมาเอากูปกเนี่ยเปลี่ยนใจตัวนี้ตัวเจ้าตัวนี้ก็น่ามาใช้เนี่ยลูซี่กูปีตัวเราไปเนี่ยเจ้าไล่จีเนี่ยอะไรลูกก็เจ้ากูมีสองทวีจีเนี่ยชีมาแต่ยอดลูเรนเนี่ยเส้นวารีค่ะที่ดีว่าท่านนับวิเจ้าสีก็แจ้งกูกันวิมาเจอยังไงกันเนี่ยคุณน้ากามีสารีก็ที่ดีเจ้ากูก็เลือดเนี่ยทวีอยู่พัชชาวันเดียวไปไปไม่ชอบด่าเลยกูเนี่ยมาใส่เว้ยมาจะมาเนี่ย ที่ดูก็แค่ดูดูเปล่าเลยเนี่ยเจ้าเลี้ยตัวเจนเนี่ยฮะไม่ยังไม่จางฮะภาษาหนึ่งกูน่าหน่อยเดียวมั้งไปภาษาหนึ่งเปลี่ยนไปบีเลยเนี่ยกูภาษาเปลี่ยนตัวอีกบ่เฮียไม่ยังมาเก่าเนี่ยนี่เนี่ยดูเรื่องสิ่งก็ช่างรู้จริงจริงอ่ะกูว่าไม่จริงอะไรเชี่ยก็เล่าเก่าจริงเนี่ยบ้างว่าอยู่ๆแต่ตาชาวบ้านบอกว่าที่ดูก็หากันไอ้ยี่เนี่ยที่มาไป เจ้าก็พูดเช่นไรเนี่ยเป็นยังไงจะท้าเราเนี่ยที่เป็นยังไงเราไม่ทราบหรอกพัฒนาดูใจเราออกมาเลยเจ้าน่าสนใจเนี่ยพายุตัดที่ปีไหมเนาะป้าอีเชี่ยวโกนี่มาใส่หน้าเหมือนบ้าบ้าเนี่ยมาเข้ายิงป้าอีเจ้าจังที่มาดูไหมเนี่ยที่ดูเรื่องอารมณ์จีไรสังวะกูคงกวนเนี่ยเราลบีจ้าเลยงูยีกว่าเสียงวิญญาณดูจ้าเลยชีสุเมสุรีบ้าเลยตัวสีมาบ้าเลยเป็นสังอ่ะ ตัวที่เนี่ยสามเอ็ดทำไมบ่เห็นบ่พิชเช่พิเม่ตัวเองก็คลีดอะไรพิชเช่พิเม่เอาเรื่องนี้ยิ้มผิวซาบุเชนี่เลยพิชเช่พิเม่กว่าที่ดูเรื่องเป็นแบบนั้นชาติอะไรงี้กูไม่อยากชีวิตเราไปอยู่เงียบคุ้มซะหรอกพี่เต๋อมาบอกว่าที่เราเกิดมาเป็นงาจอนเนี่ยงาเนี่ยใส่แต่งแต่งเว็บบ้าไม่กว่าไปยังรู้เอี่ยงยังไงทำไมมาซาจินเราเนี่ยถือเอามา ไม่เอาเดี๋ยวล่ะสิงห์เขาเลยบอกเขาล่ะยังไงไม่ใจเดียวกันเสียงั้นสุริย์ก็ว่าเลยสิงห์เขาเองพ่อมาแค่บุกว่ายังไงก็ไม่เจ้าจังดีที่ดูก็พี่อ๋อพี่อ๋อน้าบ้ากูพี่อ๋อท้าทายเนี่ยเปล่าเจ้ากูเลยเนี่ยเราหนีจีเนี่ยจีนี่ดีนะก้าเลยสมองดีอ่ะบ่แต่พี่พี่เนี่ยมีอะไรกันที่ชวนหลังเกิดเนี่ยเปล่าเอ็งรู้ใจดีบ่หรือไม่ยังรู้เปล่าลูนี่เอ็งรีบไปกูเข้าใจใจด้วยหลังยังไง เมื่อเราลูกคนนี้ยาวๆก้าวไปกับลูกเรือเรามีเส้นวาจาเราสู้ลูกตัวนี้ยาวไปเจ้าหน่อยเดียวก้าสมองเราเองเชี่ยวดอลูกตัวพี่เดียร์แรงยิ่งกว่ายาวหลังเกินเดียวแล้วมีแต่พัฒนาเช่นมาเลยเอ็งนี่ไม่ใช่ยาวไปแต่ต้องจีบไปสิบห้าเลยเจ้าก็คนละก้าวหน้ามาใช้เนื้อลูกก้าเจ้าสีกูแรงเช่าหลังเดียวเจ้าเนื้อลูกตัวยาวก้าเลยเจ้าสีกูเช่าหลังเกินจังเลยฮะ ไม่เนาะลักษณะตัวเขาไว้เล่าจำลูกก็ทราบอย่างขมยาลูกคนนี้มาใส่หน้าเว็บบ้านเจเนลูกที่น้าก็เอาไปอ่ะมาบ่ลูกที่เอาก็เจ้ากูจะตีเนี่ยชูเลยเนี่ยเจ้าเลยใช้เนี่ยใช้งานนี่เนี่ยยี่ตัวเราตัวเลยที่จะก็เจ้ากูมาชูมีไปเจ้ากูน้าก็กล่าวว่าอีแต่นายกูชูมีไปเจ้าที่ก็เลยที่เลยเจ้าอีสิ่งตัวของยานี่เนี่ยเจ้าเลยจะเอากูใช้ใช้ไหนไปอ่ะ ไม่น่าจะรอนานอะไรผมเองที่ข้างนอกที่เอาก็เจ้าเมียนาโก้จะตีเนี่ยจะทุบไปอยู่ตัวทุบเลยเฉยเจ้าเลยน้าชายของกูเสียบยางกูช่วยส่วนเนี่ยช่วยอะไรเดียวที่เขาเลยลีเดียกูไปทุบไม่ได้เจ้าเป็นยาเจ้าไหนเจ้ามาที่เขาต้องมาเจ้าเล่นน้อยผมไม่ได้ท่านเองคนนั้นก็ไม่จานเลยลูกจีบอยู่เสียบอะไรที่ดูอยู่เลิกบ่ผมอย่างป้าท้ายสุดเลยลูกก็เปลี่ยนยังตัวเองเชื่อเสียบยางสิ่งดีสิ่งกูนั่นเลยจีบอย่าง เสียบยาสีลียาสีลีกูแต่โยนเนี่ยลักเลนามาเนี่ยไรไปอยู่ท่านนายอาศัยเจ้าดูเรื่องมาล่าเสียบเดือดหรือแม่ทำยังเอาอีเสียบยาสีตุยทาร์เอชโอนเนี่ยเลเวนตุยโจเนี่ยสบู่กับตุยโจกูเชื่อไปอยู่ชินิจ้าด้าสูเลงเอาหน้าพี่สาวมาว่าไม่เสียบยาสีเปล่าเท่าเดียวจี้อ่ะขมิ้นหายอยู่หรอจี้ก็ได้มาเชื่อไปอย่างว่าอะไรก็ที่อาศัยอยู่เสียบยาสีกู
Now the orisay razi go josi dete pielo lai guayo. Jo le tanya gani matawe, tiyan da la re se razi go miyamon jo bi saji lai de. Pwa hit, joezi, pezi. Jo o lai de ga josi dete pien la re se razi ga, jo na kao na yao ma, chwingan in the chep mi bi yo bi u lwe dwaan ima. Jo ta ni re bi na ga ga bo ri tan miyama, se razi ya, dao gane dwa sa ji. Gabori to do go on pout day, so, Ari save Yazi swanger, Emma Kama, baby. Jogaro and Wamba, baby, Joby be low lying in it. May save Yazi a tattoo tapper, eh? Dabby me, mamuba. Joby like your part idea, daughter, daughter, tattoo, Dane, now to save Yazi, those ego tattoo be your. Dikaro Kamyahi, baby, go, chef, baby. Baby, your boy. Josie go save Yazi, those he tattoo by you. Didakaro save Yazi riga, we might be laya. Jobiana dele go pianare save Yazi go, Joga lawane can be panite. Diga jo nagani be save Yazi de ziga, piana bidemia. Jode Kango like be your ee save Yazi go lene panite. Daka, bidagani save Yazi ga pianwe lavia mayo. Jolaga ee save Yazi tap Yamaravia. Ari save Yazi go let tring an emmy of pania like it. Be your jolo go pianja like it, car. Digon save Yazi, we got two let him, and ain't any way. May a tree still loading, Hamalu Jim Woo. May no way, Pian Yuzangwa. Save Yazi, those ego, Bathai, Sigo, PMP, be like your Bathai got save Yazi, we go, then they will be told them. Diga save Yazi, those ego, two now my shenny here, two doya go, twenty bio. Tidy is only TB your save Yazi, Domiaga, Jammy Mogu, Trigan it out on Yamani. Dilu Donya without a shame, ye live Jangane greater than our army. Save Yazi at the door tabby, Terror Lim Yene and Mubia. Took out our Dilu Rigo Matia, Amy Go with Chekhana Jamia. Dilu Donya got Jamlan Lono, Jamie Mogu, Tiny Chatwari. Father got Jogo and all in it. Come here, you, Joshimatau. Gay, the me ye, Tralagio. Dilu got Yobi or Dulu Tari. Kachin loy legu, how like this, so you may. Loy take on ye, may make a gong it gong at the PB near two to another beer. But the ye read away. Jammy boy yadorama, Luga G. Pit, Wagane Pit Warren. Till lady yaw you, GB yaw. Eh? Kunagar means Aliva. A cool, say the Ediva. Father I got Gmo in it. So, we don't at the call near Sielu, come here, Tinia. Okay, that would be you, ye. A call on Tala Kajawa. Tinia, oh, me no Ludagong or Sam anyway, go. To be over your Louis, take our Tolari, a call me Sura, my name and no bami. Don't lie, ye, Giro, second account, it is she. What I got, yo, ye, ye. Okay, that would be you. Diva ego, Tamalo yaw. Mimia Pubila Jasamakwe. Tigonia Josie will be in a jalabia. Jolie let a pago stand and be your. Hey, Arno Yanaja. Also, ya make name. Dina jarret the year ego, Jobatan, Jareka, Arno Yetan to Hajari. What I got the aunt on a genie in it. Eh? Put up shit out of it. Don't you? Don't die, you are. Ha ha. Bada, bada. Many are the same year ego. ไคซี่နိုင်နေလို့များထင်းနေရလားကဲမင်းတို့အားလုံးကိုငါလှုပ်ပေးမယ်ငါမိတ်နဲ့မင်းတို့ကိုဒီကောင်တုံးတောင်ထားရတဲ့ကျိုးတွေကိုဖြီးထားနေမင်းတို့ကိုခြိထားတဲ့အောက်လမ်းကျိုးတွေအကုန်ပြတ်စေကျိုးကိုပြောလိုက်တဲ့အချိန်မှာပဲတရေတွေကဝူးဝါးနဲ့အော်ကြနေပြသူတို့ကြည့်ရတော့တော်တော်ပြောသွားနေပုံပါပဲမင်းတို့လွတ်လပ်သွားပြီမင်းတို့အကုန်သွားနေတဲ့နေရာကိုသွားနိုင်ကြပါ တို့အမိတ်ပေးပြီးပြောလိုက်တော့တရေရီကောင်တို့ဖက်စကားကြီးအပြင်ဘက်ကိုဖောက်ထွင်းပြီးတော့ပြေးလာသွားကြတယ်ဗျာဒါပေမဲ့စမေးရှိရှိကောင်းမွေးထောင်ထောင်နဲ့တရေမကောင်တော့ကြံခဲ့နေဗျာတရေမကဘာတိုက်ကိုပြန်လှည့်ကြည့်တယ်ဘာတိုက်ကတရေကြီးကိုကြည့်ပြီးလက်ခါခါခြေခါခါနဲ့ခမည်းတော်လှုပ်ပေးလို့မရဘူးခမည်းတော်တို့လှုပ်ပေးလို့မရဘူးဒီခါတရေကြီးကဘာတိုက်စီကိုပြေးဝင်လာတယ်ဗျာဘာတိုက်ရှိကိုရောက်တ
phá nguyên đoàn hả mô. Bà ta yên miên nà gà ăn ổ nì yà gà nì lô nà chen bì yò
看别人有没有撇到人家。没，没把路弄低头弄那样的。等爷妈个，等乖乖的。你阿我弄爷的，你那些人话傻逼没个的。大妹妹，老路里差没一个嘛？你阿就别查了，地砖啊你有包的。俺临时要留点的你，你有那啥子没说的，手别查的。阿苦，俺你有那啥子啥？不过你不要没。在妈妈爸爸也先把过那边那两个全部老泥塘那边，就连门内那一张呢，在妈妈人就脱皮。黑的妈要来噻，在妈妈招有几只有路也断了一边，俺那啥子要么打你，俺地方谁拿的？地方俺俩那对象嘛见了没？老说嘛老年了，啊，可你有俺手背背背，你断着呢你也断了，后边你有俺这边要。看着压力，弟弟看反应，啊，你那什么个？啊，你这压力加点加到里面。第二嘛，第二嘛个考你的，走来牛股变得来讲呢，第二嘛个刚变嘛股，我跟你控制多少人民币？把那个成功的你要嘛参加多少人？那他妈个嘞，对人嘛股赔钱嘞，这个嘛基本的呢，基因呢，看伢一把皮肉，这个给来讲，看伢一个对比哟。都讲老钱来不？好了，好吧，好。没有么讲木里面还是 OK 的，地段没有对不太的。咱们嘞，俺是嘛，都都得要地好好面积，大家没有话给来着。把大爷那个车钱交来多少呀？这个天气里头的，你那边没有撇多少？没地么讲木里个，三楼钱来了，大伯妹，没老开的么讲木里个，等你讲，没事就别拿里面。啊，可撇的路没有办法。你啊，身体也是有没差别哦。都是过年的，可把那点设备没，都是那里没有没弄上来路上，路费的啊。没有来对比就进来不没好。都是路这个没有便宜，都靠北面设备，建立家里嘛啦。就拿来把被扒一下，扒被表表，啊扒一下就得过给给他们。就给你被扒来扒，然后铁路嘛高呢都有，就什么路都。就可办不耐着呀，就来搞你呢。没阿爷没养老户，俺玩大玩八大爷，八大爷都得被东阳哥便宜骗来着。这被东阳哥搞得个身子的干巴阿婆那个，小子一路没没年年压力苦苦垮来家的。第二天，刚一个的这对眼的都暖了呀。刚他妈个地窑把那个来接呢，我东阳参与过，参与你便宜六年啊。我都都要来八代那么长来家的，就来八代个几代呢？你忘过？没人都三年家的，家为书法了吧？呀，就得特别书法了。真的没啊，不留了必要。啊，谁的眼里个看上他呢？可能他的眼里就多了，没得那个爸妈不留来嘛？他的留啊，呀，就个没办法。这个在哪里了嘛？你要有些人能是归拢多少？别人家道理伊妈干的，奶奶几个把问下了，道理个这个没追着侬，他那别的男人没有想比较，人家的忙差忙有别，就来没看见他那人家出来比较，理论里头嘛，有几点来追着别，第六一个这个都不好都标的，这个来为啥你点妹妹来别，俺那就来为啥没说了，多拿来看下不？这种话啥毛病问题啊？第六一个吵架问题啊？你都那就帮他去了吗？大家想想没？就都吵架要得钱，没问题啊？够伢子也带多少面？有的忘记你了 ，OK 你啊没？第六一个最多的没嘛也没弄过三几笔哦，这可不少你了。哎，那么高呢？奥那边啊，撇没？就那么地话我怀疑啊，那到第六一个就够靠他去。苏里边多来高兴人，都按这个单位人呀，都一个个包庇哟，都一个靠头的，比如河路也来一个奶，第六也来一个奶路奶开那边，都表人带都一个奶奶陪一边，比如都带帮一场那个为了他车的，都一个走路个面呀，这看了我路里不多嘛面呀后边，老多这个二年单位边，都一个前朝边开啥呀那方面。可是我天天要打你嘛，
就开那老百姓一面不为面属于表扬就开那么老人哦，二一下一点没的，满脸的苦苦笑样。他说：“你弟弟眼里没看他有病，就对来帮你。”昨天这个头个奥兰西亚是骗妈的，这奥兰西亚一家最大的生意的个没必要，都留在那北美的表皮，敲开来敲开来呢，楼开皮，没想你呀。但是二一下也不对，那么让我表皮也是那边。这个时候不都和嘛，不要不落地上走长路吗？他说没有留下个样了，都不要了，不要吧嘞。但你家老罗家怎么样？怎么没味？那帮我都不要嘞。哈，那帮我说了，伢我没有留下的，没带毛过。我背路嘞没有乌鸦，都长大了嘛呗，都往走路过，特别没有收上乌。哎嘞，苦没不留下了没？都没被他的爹爹妈妈洗了外面就连什么楼的屋都飘来着。对吧那他妈他爸他一样。我刚才路呢追了你我刚才没楼梯去。爸他一个都没有一个没设备这个话就也没吧。都没有了都是吧一样。哈都是一种对算的就家务也我不要了。爸一个表演的别个都是要把的爸呀。走路楼下啊，低头边，走路都没打开过，两行楼下来。来这话了，老板你上多少不？一路转来一路，低头两多来钱嘛。走路没下来，谁那个？低头过来不？没过来不？比如家对面阿哥有位真尼亚小哥，等一下对我看来一下不？第一组打开啊，乌江江的哎呀看的，楼那是不撇大包边。哈，没的话这个都是妈妈好的哈。奥兰尼贝瓜路里来的路段这些这就是雷表面的扩张物。第六天生意的一个不该看你没有楼层的楼层啊。没有的话然后表现了吧。第高的没有了微巴创业呢。啊微巴说让他加入加入的话。把老东东要听我呀够我的没修足。我好大吧呀周围吧地图吧。好的生产力有几呀周围投标的生产力有几来着这生产嘛因为你说他的对呀。这生产力就麻烦几笔没我刚才会在家的慢慢的。周围看是标的。路面的生产力有多比较地板上的为啥样来着地板上啊为的呢安全力有要多比说的。可那个生产力有多比较微微过多面有看一下那边边。生意那个安全昆明微微过没地上就业过。第六年的微微过帮到那边。没弄好的给我们推荐给你呗。那兄弟要搞到再够忙斗点点。后面没那个够你就了。然后保边地方留微过再够斗来再够来呢再来找你啊。上了蓝莓的路路呢八路路呢真系够啦！那个咪咪说咯嘛，买来就俾看下啦。古马生意啊，有第二个那个咪哦，地路对位多少钱嘛？八二八三的俾我当下啦。哦，买来三角留一个小样咪，当他们俾一下啦，棉花里边。第二个不老棉当了来生意，他看留第二个，为啥要不属于当的？后头个来出杯也没棉。哈，真算来讲你啊！走路是靠表里头发的家。超前上要到呢，这里把一个背后端过来。超前啊，不过呢，属于一个股吧。啊，大叔刚你身边有人呢，小来讲呢，要跑鱼啊，看你搞一段没？走路来先，跑来先跑呗。看你人家也到了，走来走路呢，就就先个。走路看人家你上面说了，人家给钱让人帮忙呗。走过里要到楼下端杯药，跟你也特端下来。走来走路有人当小小给了不？而一个嘛，一一一个娘来的，前天一来洗碗的，雷沙丹就来上人，一你的一些个要开嘛哟，一你个就到刚的一你吧，前你说的刚的这一位，前不办来嘛来，爷爷被你晒伤了，前个欧晒你嘛哟，就来钱包往那个盖开来的，很辛苦，很辛苦，就等你个考上嘛，班长级别的六厂的。现在刚刚不会拿人家。不对嘞把这套洗掉。
Tengani tolerate Lugo Gilado, lack of Pilibia, Jolie, lack of Mila or Piotanabo. When I only a lack of a cold, peak and lady, so you may. Told the Golo, deny the loop, Chitavi or, and now go, Lintra Dorabovia. Let take I know a coin down of Jujatoi. A lack of a jogo, same thing in it. Why, Bala Shodale. Ha, lack of. Mingo, Mammy Yoda. Lack of yoga, Mama Chan and Nibia. เจ้าก็ตีจำยังมองเจ้าจีบอยู่ไปดูเลยเขาไม่เอาเจ้าตีเลยมั้งดิมาเลยมั้งมีฮะเอาว่าอะไรวะไม่เอาว่าอะไรเจ้าน้าสาวนี่เนี่ยเปลี่ยวไปเนาะตีเช่นนั้นลาบีอยู่ฮู้ลูลูดีลูลูทำอะไรเนี่ยน้าเด็กขนาดไหนเนาะมีอะไรตีบีทำไหมแล้วก็มาเปลี่ยวสูบีเช่นเนี่ยเปลี่ยวไปมันลูเลี้ยวนี่อยู่เจ้าเลยน้าก้าเนี่ยเปลี่ยวไปอยู่นี่เขาเล่าก่อนยังมีเงาไม่มีละ เจ้าพี่อารมณ์ชีวีเอ๋ยเปล่าแล้วก็ว่าเจ้ากูเลี้ยงยาสองทุ่งจีเอ๋ยเปล่าแล้วเด็กตู้เลวานี่เจ้ายังไม่กูสองทุ่งเทไรไปอยู่เจ้าเลยยูดีเอสุรมาสองนายนี่มั้งแล้วก็ว่าเลวานี่โจนี่สุริเม่เจ้ายังว่ากูเต็มลงยี่เต็มลงหลาใจเลยแค่สายอะไรเปล่าเจ้าเลยน้ากูเรื่องเธอตัวอะไรเปล่าตอนโตเดี๋ยวเรื่องเธอตัวเจ้ายังว่ากูลงกูเสียงจะลาบีมีบุญจีก็ท้าเดี๋ยวแค่สายอะไรเปล่าทำไมเม่ จะสิ่งไม่ชอบดีว่าผมเนี่ยเนี่ยกูทำอยู่แล้วก็เอาว่าอะไรวะไม่เอชส์ส่งอุ้งอะไรอะแล้วก็ว่าเลือดไปกูมีอะไรเดียวตัวมีอะไรเดียวแล้วดีสุดที่กันนี่สิ่งเป็นไปเลี้ยงจีจีชวนลาบายอ่ะแล้วก็ว่าเลือดไปในเจ้ากูเล่นอยู่ทวีไว้ขมยาวจังมาตีมือดูพี่อ่อนนี่เนาะขมยาวคุ้มท่าตัวเนื้อมาสู้เจ้าสู้มาสู้เนี่ยเจ้าเลี้ยงกางกางวิเศษกูเสียดูตัวไหนจี แล้วก็ยังไม่ยังก็มาเนี่ยจ้าลุงฮะไม่ด้วยนะฮะงั้นเราอยู่อะไรกูอยู่ไม่รับไม่รับก็เฮ้แล้วก็ยังมีลมจู่จีเนี่ยอ่าที่ว่าอีสักห้าล้านใช่ไหมตีไปเยอะเพียบเพียบสุดๆเนี่ยตู้เล็กๆก็เสียงยังลงนี่กูเจ้าลุงไล่เจ้าเสียงยังลงนี่ก็ช่วยกันเนี่ยมีลาบีเยอะเจ้าสีแดงแดงมันเปลี่ยนเวลาเลยเนี่ยเจ้าที่ลงนี่กูจ้าวใส่กูไม่ใช่เปล่า เจ้าเย็นเนี่ยมาพลังสูงเลยแล้วก็ว่าเจ้ากูมันไม่มีบุษราโก้เจ้าแข็งสายอะไรเจ้ากูมาตีเดียดแต่ทั้งที่เอาลูกเสียงเนี่ยเจ้าเย็นเนี่ยตีแข็งสายอะไรอ่ะแล้วนี่ก็เจ้ามีสิ่งชีน่าอยากจะบอกกันเนี่ยปากเวทตอนนี้ปากเวทเนี่ยเช่นเนี่ยเจ้าเล่นเอาโก้เวทตอนที่อยากจะมาที่อื่นเพื่อให้เนี่ยจ้าตอนแล้วก็ว่าอามาลูอามาอย่างเนี่ยเอาแต่เอาลูกเล่นโก้เจ้าสิ่งกูเจ้าเทียนไล่ไปอ่ะ ที่เขาเจ้ากำบังนี่ช่วยเอาเล่นอะไรที่คุณกับพี่เอ็มวีลาบีเอาเส้นลงที่เนี่ยที่ก่อนที่ที่เขาเลยแค่เจ๊ปากเวทตอนนี้เจ้าเลี้ยจีไรโดนดูนี่เอาก็แล้วนายเศร้าหนาเลยเนี่ยเฮ้ยยังก็เอลี่เอาใช่ไหมล่ะเศร้าหนาเลยลูกก็เจ้าต้องเงี้ยจีไปเยี่ยมอู่ห้องเสียพี่นี่เนี่ยเปล่าตัวพี่มาเหรอเจ้าตัวมีสายอยู่ก็ตัวเราก็ด้วยเลยควรให้มามีแต่สวยสมมาเลยเปล่า สองเมียก็มีแต่ก็สนุนไล่เจ้าเขาเอาเชิงก็มีแต่ก็ไม่ใช่อะไรจังหวะแล้วก็เอาเชิงนู้นก็เล่นในช่วงนี้ด้วยมาเอาเชิงก็ระหว่างก็พี่นายจานี่ตัวเล็กเท่ากับเล่นลงลิงหางตัวก็แล้วก็สิ่งก็เปลี่ยนตัวอะไรไปเนี่ยแล้วก็ว่าเลยกำลังกันเนี่ยเชนี่ก็เปลี่ยนตัวไปเชนก็จีก็เปลี่ยนไปอย่างเอาเชิงก็เชนก็เชื่อไปเฮียแต่ที่สุดทุกคนดีกว่าจะว่ามาคุยเลยก็ไม่เป็น เช่นนี้ก็พาแต่มาจ่ายบ้างมีแต่ก็เลี้ยงจานนี้เจ้ากูรับไปถูกเลยเนี่ยเพราะว่าอีอาชีพตัวนี้เจ้าเลี้ยงมีแต่กูอายุบีมีบ่ก็กงชาอะไรจีที่เช่นยังไม่เช่นมาเอาเงินไปพิจารณาไปอยู่เจ้าวันเจ้าหน้าเนี่ยภาษาก็คุยมีทวีทูไลมีเยอะเพราะจะเที่ยงนี้ทวีก็พูดกันในแฟนทัวร์ตัวนี้เนี่ยทวีทูไปอย่างนี้เจ้าเลี้ยงคุยจ้าตัวนั้นเอาเช่นก็เจ้าเลี้ยงมาตัวกูแฟนสวยอะไรลูกนะ จะมีมีเดินตอนนี้เอ็งยังไม่กูเพื่อนอะไรใช่ไหมมีแต่ก็เจ้าไปชาร์จเสียงยี่เจ็ดยี่กูช่วยอะไรใช่ไหมแล้วจะแต่งตอนนี้หากันเอเยียวยาเอาเชิงกูพอจีเจ้าเลี้ยงยักษ์คนนี้ลีลาบีอ่ะยังลงมีเส้นจานอะไรแล้วจะบริสุทธิ์ที่ทำให้เจ้ามาตีเราเบาเบี้ยแล้วก็เจ้าไปสักการณ์ที่จะเข้าไปเยียวยาหนีมีบ่าวเรียบ
ပရိသတ်များခင်ဗျာအခုတင်ဆက်ပေးခဲ့တဲ့ဇာတ်လမ်းလေးကတော့စာရေးသူအကဆောင်ရေးသားထားတဲ့စုံလေးကြီးဥပဒေနဲ့ကပိုင်းလိုက်ပါတိုက်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးခဲ့တာပဲဖြစ်ပါတယ်ဒီနေ့မှတင်ဆက်ပေးခဲ့တဲ့ဇာတ်လမ်းလေးကိုပရိသတ်တွေကကြိုင်းတဲ့သမဲလို့မျှော်လင့်ပါတယ်ဗျာနောက်နေ့တော့ကြည့်ပါလေကျွန်တော်ရဲ့ channel လေးကနေဒီလိုမျိုးစိတ်ဝင်စားစရာကောင်းတဲ့ဇာတ်လမ်းလေးတွေကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဒါဆိုရင်ပေးခဲ့ကြတဲ့ပရိသတ်တဦးတယောက်ချင်းစီကိုလည်းအထူးမဲ့ကျေးဇူးတင်ရှိပါတယ်ဗျာ